ตี้ว่าใสๆ ยังสู้น้ำใจ๋ตี้บริสุทธิ์บ่ได้ สำคัญตี้สุดของชีวิตคือก๋านทำความดี โจคดีตี้สุดของชีวิตคือสุขภาพตี้แข็งแรง มีความสุขมากตี้สุดของชีวิตคือมีศีลมีธรรม ก๋านหื้อตี้มีก้านักตี้สุดของชีวิตก็คือก๋านหื้ออภัย บาปกรรมในวิถีชีวิตนักตี้สุดก็คือบกตัญญู คือเป๋นคนอกตัญญูนะ เป๋นคนบ่กตัญญู ภาคภูมิใจ๋ตี้สุดของชีวิตก็คือจ้วยเหลือผู้อื่น เข้มแข็งตี้สุดชีวิตก็คือความสามัคคะสามัคคี ชัยชนะตี้สุดของชีวิตคือชนะสิ่งตี้บ่ดีของตั๋วเก่า โลภโกรธหลงเป๋นต้น ความผิดตี้สุดของชีวิตคือบ่ฮู้ว่าตั๋วเองทำผิด ความโง่เขลาตี้สุดของชีวิตก็คือติดยาเสพติด มีความสุขตี้สุดของชีวิตก็คือสร้างความเสื่อมเสียแก่จาติเจื๊อตระกูลวงศ์ พ่ายแพ้ครั้งใหญ่ตี้สุดของชีวิตคือทะนงตั๋ว หยิ่งยโสโอหัง ผ่อแต่หันความผิดของคนอื่น บ่หันความผิดของตั๋ว ยากจนตี้สุดของชีวิตคือใจ๊เงินสุรุ่ยสุร่าย ความวิบัติตี้สุดของชีวิตก็คือก๋านพนันทุกขั้นตอน ตกต่ำสิ้นคิดตี้สุดของชีวิตคือบ่สุจริต ขี้ลักเล็กขโมยน้อย ตลอดจ๋นบ่มีแปงใส่ บ่ใหญ่แปงเอา น่าฮักตี้สุดของชีวิตคืออ่อนน้อมถ่อมตั๋ว แนบใต้ไหว้สา น่ารังเกียจตี้สุดของชีวิตก็คือก๋านนินทาว่าฮ้าย ว่านินทาป้อ นินทาแม่ นินทาครูบาอาจ๋ารย์ นินทาเจ้านาย นินทาชาติ นินทาศาสนา นินทาองค์พระมหากษัตริย์ อันนี้น่ารังเกียจตี้สุดของชีวิต สวยสดงดงามตี้สุดของชีวิตก็คือความจริงใจ๋ จริงจัง และก็จริงแท้ สวยงามตี้สุดของชีวิตก็คือจริงใจ๋ จริงจัง และก็จริงแท้ ขยะแขยงตี้สุดของชีวิตคือก๋านเสแสร้งแกล้งทำ หน้าไหว้หลังหลอก กิ้งกอกหลอกลวง ต่อหน้ามะพับลับหลังตะโก อันนี้น่าขยะแขยงตี้สุดของชีวิต ลำบากตี้สุดของชีวิตคือความขี้คร้าน ขี้เกียจ ขี้อ้าง ขี้หลบ ขี้เลี่ยง ขี้เกี่ยง ขี้งอน อันนี้ลำบากตี้สุดของชีวิต เพราะมันทำไปแล้วมันจะเข้าหากั๋นยาก มันร้าวไปแล้วมันจะแก้ไขยาก ยอมรับตี้สุดของชีวิตคือความก้าวหน้า บ่ต้องไปแข่งขี่ม้าแข่งตะวันนะ บ่ต้องไปแข่งบุญแข่งบารมี เฮาทำได้แค่ไหนก็แค่นั้น สุดท้ายตี้สุดของชีวิตคือความเป๋นคนดี มีคนฮัก มีความฮักฮักษา ทั้งต่อหน้าและลับหลัง นี่แหละคือชีวิต ญาติโยมสาธุชนท่านผู้ฟังตังหลาย โอกาสทองของเฮามีเพียงนิด สิ้นชีวิตสิทธิ์นานาหามีไม่ แม้ร่างกายยังแตกดับกระจัดกระจาย จุ่งวิจัยไตร่ตรองมองของดี เมื่อโจคดีมีชีวังยังบ่ต๋าย เร่งขวนขวายติวเข้มหื้อเต๋มตี้ สร้างกุศลสร้างสุขทุกนาที อย่ารีรออย่ารอรีชีวาจะคราใคร มัจจุราชไล่ล่ามาติดๆ พร้อมจะปิดชีวาก็หาไม่ จักสัญจรซ่อนตนอยู่หนใด อย่าหมายใจ๋ว่าตนพ้นพระกาฬ ต้องพลัดพรากจากเคหาเวลาต๋าย จากเพื่อนหญิงเพื่อนชายและลูกหลาน จากทรัพย์สินสิ่งประสงค์จากวงการ จากสังขารจากไปบ่เหลียวแล จะมีสุขหรือโศกในโลกหน้า อยู่ตี้ว่าบุญกรรมนำแต๊ๆ บาปและบุญหนุนในดวงแด เป๋นกระแสแปรเปลี่ยนหื้อเป๋นไป อันศีลตานทุกอย่างตี้มีสร้างสม จักช่วยบ่มบำบัดขัดนิสัย ในเมตตาอารีมีน้ำใจ๋ จิตแจ่มใสบ่โมโหหรือโกรธา ทุกเช้าเย็นอย่าเว้นว่างสร้างกุศล ประพฤติตนต๋ามหลักพระศาสนา หากความต๋ายต๋ามตวยมาก็พลันลา สู่สวรรค์ชั้นฟ้าดีกว่าเอย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านตี้ท่านผู้ฟังก่ำลังติดต๋ามฟังขณะนี้ เป๋นรายก๋านธรรมะรับอรุณ นำเสนอโดยอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานเผยแผ่ธรรมเพื่อพระพุทธศาสนา ในนามของคณะสงฆ์หน่วยอบรมประชาชนประจ๋ำตำบลมะกอก นึ่งในพระภิกษุตี้ทำก๋านเผยแผ่ธรรมเพื่อส่วนรวม เพื่อสังคม เพื่อยกระดับจิตหื้อญาติโยมตังหลาย จะได้มีจิตใจ๋ใสๆ ผ่องแผ้วต่อกั๋น ในก๋านทำกิจกรรมร่วมเสริมเติมเพิ่มต่อ เนื่องในโอกาสวันคล้ายวันพระราชสมภพ สมเด็จพระนางเจ้าบรมราชินีนาถ พระพันปีหลวง ผู้ทรงพระคุณอันประเสริฐ เป๋นแม่แห่งแผ่นดิน เป๋นแม่แห่งชาติ ตี้ลืมบ่ได้ก็คือแม่แห่งชีวิตและจิตใจ๋ของหมู่เฮาเหล่าเจ้าข้า ฟังท่านผู้อำนวยก๋านมาตั้งแต่ต้น ก็ถือว่าเป๋นส่วนนึ่งตี้ญาติโยมต้องเอาไปกึ๊ด ต้องเอาไปพิจารณา น้ำธรรมกำสอน น้ำธรรมกำกล่าว สิ่งละอันพันละน้อยของหมู่เฮาเหล่าเจ้าข้า ก็ถือว่าต้องนำไปกึ๊ดหื้อยาว นำไปสาวหื้อกว้าง บ่ใจ้ว่าปี๋นึ่งก็มากึ๊ดแค่วันตี้ 12 ทุกวันต้องกึ๊ด ทุกวันต้องพิจารณา เพราะฉะนั้นต้องกึ๊ดทุกวัน เพราะว่าเฮามีแม่ เฮามีป้อ ป้อเป๋นผู้เซาะหา แม่เป๋นผู้จัดแจงแต่งดา จัดสรรปันส่วน ป้อได้มา 200 เอามาหื้อแม่ แม่ก็แยกแยะแจกแจง อันนี้ซื้อนั้น อันนั้นซื้อนี้ หื้อลูกได้เข้าใจ๋ เพราะฉะนั้นกว่าเฮาจะมาเถิงวันนี้ได้ เฮาต้องมีวันนั้น น้ำธรรมกำสอนตี้ญาติโยมสาธุชนได้ยินได้ฟังก็คือว่าความสุขตี้เฮาปรารถนา ความสุขเป๋นจุดหมายของมนุษย์และสัตว์โดยทั่วไป แต่ก๋านดำเนินเข้าไปหาจุดหมาย คือความสุขนั้นย่อมเป๋นไปต๋ามความเจื้อถือของแต่ละบุคคล ตี้มีต่อลัทธิความเจื้อศาสนาและกตัญญู แม้ชาวป่าชาวดอยจะปฏิเสธว่าบ่มีลัทธิศาสนา เขาก็คงกึ๊ดไปต๋ามตางแห่งความนิยมของเขา ข้อนี้เป๋นหลักธรรมดาธรรมชาติ คนจ๋ำนวนมากจะหื้อมีความกึ๊ดความหันเหมือนกั๋นหมดคงเป๋นไปบ่ได้ นับประสาอะหยังกับความกึ๊ด มากคนก็มากความกึ๊ด แม้ความกึ๊ดของคนคนเดียวก็ยังคัดค้านกั๋นเองได้ วันนี้หันอย่างใด พรุ่งนี้ก๋ายเป๋นอย่างอื่นก็มี โดยเหตุนี้ความสุขเป๋นจุดเดียวของมนุษย์เหมือนกั๋นก็จริง แต่ก๋านกวัดแกว่งแสวงหาความสุขย่อมมีได้หลายอย่าง วันนี้จะนำมาเสนอหื้อท่านผู้ฟังเป๋นแนวนึ่งต๋ามหลักกำสอนของพระพุทธศาสนา เนื่องในพระราชวโรกาสวันเฉลิมพระชนมพรรษา สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระพันปีหลวง ถวายเป๋นพระราชกุศลแด่พระองค์สมเด็จแม่แห่งแผ่นดิน หื้อพระองค์ท่านมีความทีฆายุกามหาราชินี หื้อเป๋นตี้เปิ้ง เป๋นตี้เคารพ เป๋นตี้นบนอบ เป๋นฮ่มโพธิ์ฮ่มไทรของพสกนิกรชาวไทย ทั้งสังฆมณฑลและสังคมโดยทั่วไป หากความกึ๊ดของมนุษย์เป๋นเหมือนวัตถุธาตุอย่างใดอย่างนึ่งแล้ว และมีพระเจ้าผู้วิเศษสามารถรวบรวมความกึ๊ดทั้งหมดมาไว้ในตี้แห่งเดียวกั๋น โลกอันกว้างใหญ่ไพศาลนี้คงก๋ายเป๋นของแคบ สำหรับจะเก็บความกึ๊ดทั้งหมดนั้น บรรดาความกึ๊ดทั้งหมดต่างก็ดิ้นรนกวัดแกว่งแสวงหาความสุข แม้จ๋ำพวกตี้เบื่อโลกเถิงกับฆ่าตั๋วเก่า เขาก็มุ่งเถิงจุดในโลกหน้า เข้าทำนองตี้ว่าโลกนี้อยู่เพื่อจะไป โลกหน้าไปเพื่อจะอยู่ก็ว่าได้ และทุกความกึ๊ดตี้ดิ้นรนส่ายไปส่ายมาหาความสุขนั้น ใช่ว่าจะประสบความสมปรารถนาทั้งหมดก็หาไม่ บางคนพลาดหวังล้มลุกคลุกคลานเถิงกับกึ๊ดว่าโลกนี้แคบ บางคนสมปรารถนาตั้งตนไว้เป๋นหลักเป๋นฐาน เป๋นหลักเป๋นแหล่ง เป๋นกิจจลักษณะ มั่งคั่งร่ำรวยทรัพย์สินเงินทอง ห้อมล้อมด้วยทาสบริวาร บั้นปลายชีวิตก็เหลือแต่ว้อง เพราะว่ามันบ่หันแก่ตั๋ว อุดมสมบูรณ์ด้วยลาภยศก็มีมาก ท่านเจื้อสนิทใจ๋แล้วหรือยัง แล้วหรือไม่ แล้วใช่ไหมนะ หรือว่าผู้ที่มั่งคั่งมั่งมูลพูนสุขด้วยทรัพย์สินต่างๆ ตี้กล่าวมานี้เป๋นผู้มีความสุขทุกคน เพราะบางคนได้รับยศถาบรรดาศักดิ์นะ มีโอกาสได้เป๋นใหญ่เป๋นโต เป๋นเจ้าเป๋นนาย แทบจะบ่ได้ย่ำแผ่นดินถิ่นเกิด ได้ย่ำปูนซีเมนต์ ได้เล่น ได้ย่ำพรม บ่ได้ย่ำเถิงดิน แตกแยกสามัคคีกั๋นเพราะเงิน เงินมีอำนาจมาก โบราณบัณฑิตเปิ้นว่า ตกใส่ดินก็ดินอ้า ตกใส่หญ้าก็หญ้าต๋าย ตกใส่ควายก็เป๋นลาภ ตกใส่บาปก็เป๋นบุญ ตกลุนก็ได้ก่อน อันนี้อำนาจของเงิน อำนาจแห่งความข่มเหงเต็งเต็กก็เหมือนกั๋น จี๊นกก็ขอหื้อได้นก จี๊ไม้ก็ขอหื้อได้ไม้ จี๊น้ำก็เป๋นหิน เจ็ดหินก็เป๋นทราย อันนี้ก็มีหื้อหันหื้อฮู้ เพราะเขาเมามัวหลงใหลคลั่งไคล้ในอำนาจวาสนา แต่เมื่อเถิงเวลาเถิงตี้สุดก็ต้องตกตี้ต่ำเหมือนกั๋น เหมือนเฮาโยนหินขึ้นไปในตี้สุด จะอยู่เมินบ่เมิน มันบ่ใจ้โหงไปเมินเหมือนเฮาเอานุ่นเอางิ้วลอย อันนี้มันเมินน้อย ถ้ามันบ่ส่ง บ่โดนสิ่งกระทบโวย มันก็ลอยละล่องไปต๋ามลม อย่างเพลงเปิ้นว่าลอย ป่อยตั๋วไปต๋ามลมนะ ลิ้วลมไปต๋ามกระแส นี่ อันนี้เปิ้นว่าแบบนี้ ญาติโยมสาธุชนตังหลาย บางคนมีสมบัติพอกิ๋นพอมี หรือแม้บางคนจะไร้สมบัติ ได้รับความลำบากแสวงหาเลี้ยงชีพ แต่ปราศจากเวรภัย บ่ต้องวิตกกังวล เพราะการรับผิดชอบเรื่องทรัพย์สินบริวาร กลับแสดงอาการเกิดเป๋นคนมีความสุข ความสุขอยู่ตี้ไหนแน่ สมบัติพัสถาน ศักดิ์บริวาร หาใจ้เครื่องหมายตี้แท้ของความสุขไม่ เครื่องหมายของความสุขตี้แท้จริงตี้เฮาต้านตังหลาย อี่ป้ออี่แม่ โยมป้อโยมแม่ คุณป้อคุณแม่ ปี้ป้าอาวอาลุงตังหลายตี้ได้ฟังรายก๋านนี้ก็หาความปอใจ๋ ความปอใจ๋อยู่ตี้ไหนอะ กิ๋นปอดี อยู่ปอดี นอนปอดี ทำงานปอดี อยู่ในสังคมปอดี เช่นเดียวกับลาภตี้เหลือเฟือของสมณะ บ่ได้หมายถึงว่าพระพุทธศาสนาเจริญ ก๋านปฏิบัติธรรมอย่างเดียวเท่านั้นตี้จะเป๋นระดับวัดความเสื่อมและความเจริญของเฮาอย่างแน่นอน อย่างบางคนบางท่านปฏิบัติธรรมตางเมืองฝาง ก็ตี้วัดสลีบุญเรืองก็มีนะ ทุกวันเสาร์ วัดพระพุทธบาทอุดมก็มี นี่เฮาหันเฟซหันไลน์ โยมป้อโยมแม่ตังหลายก็ส่งเฟซส่งไลน์ซึ่งกั๋น อันนี้เป๋นก๋านแสดงออกเถิงความพร้อมเพรียงพร้อมพัก น้ำนึ่งใจ๋เดียวกั๋น ความหมายเถิงความภูมิใจ๋ในฐานะของต๋น มีอยู่เป๋นอยู่ บ่ทะเยอทะยานจ๋นเกินขอบเขตตี้จะมีจะเป๋นได้ อันเป๋นเหตุก่อหื้อเกิดทุจริตตางก๋าย วาจา และใจ๋ หากทรัพย์สินเงินทองและเกียรติยศจื้อเสียงเกิดขึ้นเพราะความดีของตั๋วเก่าแล้ว เป๋นของควรคู่แก่ฐานะ บ่เกินขอบเขตแห่งศีลแห่งธรรม แห่งคุณงามและความดี แห่งบุญและบารมี พึงทำความพอใจ๋ว่านับเป๋นผลของก๋านกระทำความดี ด้วยเหตุนี้ความปอใจ๋จึงเป๋นคุณธรรมอำนวยความสุขและความหื้อปอความเสมอภาคแก่คนทุกชั้นทุกฐานะ แม้จะยากจนข้นแค้นเข็ญใจ๋ หากมีความปอใจ๋แล้วก็มีความสุขบ่ต่างอะหยังกับเศรษฐีมหาศาล บางทีจะยิ่งไปกว่าแหมตวยก็ซ้ำไป กับสมกับอุทานในธรรมบทบทนึ่งเปิ้นกล่าวว่า ความไม่พอใจ๋ ใจ๋จนเป๋นคนเข็ญ พอแล้วเป๋นเศรษฐีมหาศาล จนทั้งนอกทั้งในไม่ได้การ จงคิดอ่านแก้จนเป๋นคนมีนะ ความไม่พอใจ๋ ใจ๋จนเป๋นคนเข็ญ พอแล้วเป๋นเศรษฐีมหาศาล จนทั้งนอกทั้งในไม่ได้การ จงคิดอ่านแก้จนเป๋นคนมีนะ เป๋นคนมี บ่ใจ้เป๋นคนดีนะ เป๋นคนมี มีความสุข มีความสบาย มีความปอ มีความอด มีความทนนะ ด้วยเหตุนี้ความตุ๊กข์ความจ๋นหาใจ้อุปสรรคตี้แท้จริงข ของความสุขไม่ ญาติโยม และความมั่งมีก็ใช่เป๋นอุปกรณ์สำคัญของความสุขแต่อย่างใดไม่ ความสุขบางอย่างบ่สามารถซื้อเอาด้วยเงินทองได้ แต่จะได้ความสุขประเภทนั้นด้วยก๋านปฏิบัติธรรมะ โดยส่วนสูงของพระพุทธองค์ตรัสสอนในเรื่องนี้ไว้ว่า ผู้ปรารถนาความสุขพึงละโลกามิตรเสีย โลกามิตรคืออะหยัง สิ่งตี้เฮาผ่อหันด้วยต๋า ได้ยินด้วยหู สูดดมด้วยฮูดัง ลิ้มรสด้วยลิ้น ถูกต้องด้วยก๋าย ห้าอย่างนี้เรียกว่าโลกามิตรนะ โลกามิตรคืออะหยัง สิ่งตี้เฮาผ่อด้วยต๋า ได้ยินด้วยหู สูดดมด้วยฮูดัง ลิ้มรสด้วยลิ้น ถูกต้องด้วยก๋าย ห้าอย่างนี้ไซร้เรียกว่าโลกามิตร เพราะเป๋นเครื่องล่อใจ๋หื้อจาวโลกติดอยู่ เหมือนเหยื่อเป๋นเครื่องล่อป๋าหื้อติดเบ็ดฉะนั้น มีต๋าบ่ต้องผ่อ มีหูบ่ต้องฟัง อย่างนั้นหรือเรียกว่าละโลกามิตร หาเป๋นเช่นนั้นไม่ เพราะต๋ามีไว้ดู หูมีไว้ฟัง แต่ก๋านดูก๋านฟังนั้นเล่า อย่าป่อยให้ไปต๋ามเรื่อง ต๋ามอำนาจของกิเลสความเศร้าหมอง ถ้าป่อยไปต๋ามอำนาจของกิเลสมากเพียงใด ปาตุ๊กข์ปาโต้ษ ปาความหม่นหมองเศร้ามาสู่ตั๋วนักเพียงนั้น เป๋นของบ่ฮู้จักจบ ก๋านละโลกามิตรเล่าก็คือก๋านหัดยับยั้ง หัดยับยั้งชั่งใจ๋ บ่ป่อยไปต๋ามอำนาจของเครื่องเศร้าหมองตังหลาย เหมือนเฮาหนีความมืดไปอยู่ตี้สว่าง หนีความสว่างไปอยู่ตี้มืด บางเตื้อบางกลาง หนีมืดไปอยู่สว่างก็เพราะว่าหนียุงนะ ถ้าหนีมืด หนีมืดไปอยู่สว่าง เพราะกั๋วยุง กั๋วสิงสารสัตว์จะมาควร กวนควีนะ ถ้าหนีมืดไปอยู่สว่างก็คือต้องก๋านนอนหลับ พักผ่อนนอนหลับ ญาติโยม มีแค่นี้ก็นำไปกึ๊ดหื้อยาวสาวหื้อกว้าง ทีนี้พอว่าดีตรงไหน เซาะหาดี เซาะหาความดี เซาะหาปารมีกั๋นเป๋นส่วนใหญ่ มนุษย์เฮามาจากไหน กำตอบตี้ได้จากศาสนาลัทธิต่างๆ ก็คือพระเจ้าเป๋นผู้สร้าง เท็จจริงหรือไม่ก็กึ๊ดให้ยาว พระเจ้าผู้สร้างโลกนี้มีชื่อไม่เหมือนกั๋น โดยเฉพาะศาสนาพราหมณ์มีชื่อว่าพระพรหม ต๋ามหลักกำสอนของพระพุทธศาสนาปฏิเสธพระเจ้าผู้สร้าง มนุษย์ทั้งหลายเกิดมาได้เพราะอาศัยป้ออาศัยแม่เป๋นแดนเกิด แต่จะหมุนเวียนสืบกั๋นต่อกั๋นมากี่ภพกี่ชาตินั้น เหลือวิสัยที่จะกำหนดแน่นอนลงไปได้ แต่ยืนยันได้ว่าเกิดเกิดต๋ายต๋ายสืบต่อกั๋นมา เพราะกรรมคือก๋านกระทำ อันมีกิเลสเป๋นสมุฏฐาน เป๋นฐานตี้ตั้ง ท่านยกย่องแม่ว่าเป๋นพระพรหมของลูก หากจะมีพระเจ้าเป๋นผู้สร้างจริง พระเจ้านั้นคือมารดาบิดา พุทธศาสนาถือมารดาบิดาแม่กับป้อเป๋นตั๋วตั้ง ตี้ได้นามเช่นนี้ เพราะท่านประกอบด้วยพรหมธรรม คือเมตตา กรุณา มุทิตา อุเบกขา อันนี้โอกาสวันแม่ ญาติโยมก็ฟังหื้อภูมิใจ๋ว่า ท่านเป๋นแม่โดยบริสุทธิ์ ท่านเป๋นแม่โดยจริงจัง ท่านเป๋นแม่โดยจริงจัง ท่านเป๋นแม่โดยจริงใจ๋ ท่านเป๋นแม่โดยจริงแท้หรือไม่ อยู่คำตอบอยู่ในตั๋วของท่านผู้เป๋นแม่ตังหลาย ทุกคนทุกท่าน ทุกหนุ่มทุกกำ และก่ำลังจะเป๋น กำเนิด มารดาบิดานั้นมีหน้าตี้สองประก๋าน คือหื้อกำเนิดประก๋านนึ่ง หื้ออุปการะอย่างนึ่ง มารดาบิดาทำหน้าตี้ของป้อของแม่ ของแม่ของป้อเพียงครั้งเดียว คือผู้ตี้บ่ได้หื้อกำเนิด แต่บ่ได้เลี้ยงดูอุปการะเลี้ยงจนตั้งแต่น้อยจ๋นใหญ่ ได้จื้อว่าเป๋นมารดาผู้ มารดาเลี้ยง ได้ทำหน้าตี้มารดาบิดาเพียงครั้งเดียว ครึ่งเดียวเท่า ครึ่งเดียวเหมือนกั๋น ผู้ตี้ได้ทั้งหื้อกำเนิดและเลี้ยงดูอุปการะ ได้จื้อว่าทำหน้าตี้ของแม่ของป้ออย่างสมบูรณ์ จะอย่างใดก็ต๋าม ท่านผู้ตี้ทำหน้าตี้ตึงสอง หรือเพียงอย่างใดอย่างนึ่งนี้ นับว่าเป๋นผู้มีอุปการะคุณแก่ลูกบ่าวลูกสาวอย่างอนันต์ เป๋นหน้าตี้ของบุตรธิดาจะต้องแสดงความกตัญญูทุกวัน มิใช่วันใดวันนึ่ง มิใช่วันตี้ 12 สิงหาเท่านั้น ตี้จะตอบบุญแตนคุณป้อแม่ ทั้งมีชีวิตทั้งเสียชีวิตแล้ว มนุษย์ตี้เกิดมาแล้วย่อมมีความสัมพันธ์กั๋นอยู่โดยธรรมชาติ คือฐานะเป๋นแม่ เป๋นป้อ กับบุตร กับธิดา กับปี้ กับน้อง กับสามีภรรยา อาจ๋ารย์กับศิษย์ มิตรกับมิตร เป๋นต้น ความสัมพันธ์ในระหว่างกั๋นและกั๋นโดยธรรมชาตินี้ หาเพียงพอแก่ก๋านเป๋นมนุษย์ไม่ เพราะปรากฏว่า แม่ป้อตัดขาดกับบุตรธิดา หรือบุตรธิดาทอดทิ้งมารดาผู้บังเกิดเกล้าของตั๋วเก่า ปี้กับน้องตัดญาติขาดมิตรจากกั๋น ภรรยาสามีหย่าร้างกั๋น อาจ๋ารย์กับศิษย์ขาดความเคารพนับถือต่อกั๋น มิตรกับมิตรกลับก๋ายเป๋นศัตรูของกั๋นและกั๋น ก็มีอยู่เป๋นจ๋ำนวนนักในสังคมปัจจุบัน แต่ก่อนย้อนหลังบ่มี โดยเหตุนี้ความสัมพันธ์ในระหว่างกั๋นและกั๋นมีอยู่แล้วโดยธรรมชาติจะเป๋นไปด้วยดีได้ จ๋ำจะต้องมีคุณธรรมสนับสนุนแถมจั๊นนึ่ง ก็คุณธรรมตี้กล่าวมีอยู่หลายประก๋าน แต่ตี้จะขาดเสียบ่ได้ก็คือความกตัญญูกตเวที ความกตัญญูกตเวที ความชั่วบางอย่างย่อมเกิดจากก๋านกระทำ เช่น ก๋านฆ่าสัตว์ ลักทรัพย์ เป๋นต้น ความชั่วบางอย่างเกิดได้แม้จากก๋านบ่กระทำ เช่น ลูกอกตัญญู บ่ตอบสนองบุญคุณป้อแม่ ค้ำป้อเขแม่ บุบป้อตี๋แม่ เตะป้อต่อยแม่ ฆ่าป้อฆ่าแม่ ล่าสุดเมื่อ 2-3 วัน 7-8 วันตี้ผ่านมา ฆ่าแม่เพื่อเอาเงินประกั๋นก็มี อันนี้เรื่องของคนอกตัญญู คนกตัญญูแต๊เฮาบ่ต้องอู้ มีอยู่ทั่ว ทุกทั่วหัวระแหง คือคนบ่ฮู้จักหน้าตี้ หรือฮู้แล้วแต่ไม่ทำ เช่น ลูกบ่ฮู้จักหน้าตี้ของลูก ป้อแม่ลงตั้งไปแล้ว ขาดป้อขาดแม่ ไปฮักผัว ไปฮักเมีย ไปฮักหลาน ไปฮักเหลนเหีย ละป้อละแม่ กิ๋นของกิ๋นลำๆ เช่น หมูกระทะ พิซซ่า อาหารดีๆ ลำๆ บ่ค่อยจะหื้อกิ๋น บ่ค่อยจะหื้อได้ เกยซื้อข้าวซื้อน้ำ ซื้อกับข้าวกับแก๋งอะหยังมาหื้อป้อหื้อแม่ก็บ่ค่อยจะทำ เพราะไปฮักผัวฮักลูก ฮักผัวฮักเมียเหีย หันผัวหันเมีย จริงอยู่ ป้อแม่นี่นั่งอู้ เฮานี่นอนอู้ป้อแม่เมื่อยังน้อย ใหญ่มานั่งอู้ ยืนอู้ อยู่ตี้สูงอู้ อยู่บนเฮือนอู้ อย่าเอิ้นลงไป แต่ถ้าใหญ่มาแล้วนอนอู้ผัว นอนอู้เมีย เลยลืมป้อลืมแม่ อันนี้เป๋นความจริง เป๋นความตี้ปรากฏโดยทั่วๆ ไป อย่าปฏิเสธ เพราะเราอย่าหนานะ อย่าหนา อย่าด้านนะ อย่าระรานคนตี้เป๋นป้อเป๋นแม่ เพราะฉะนั้นศิษย์บ่ฮู้จักหน้าตี้ของศิษย์เป๋นต้น ลูกศิษย์ลูกหาก็เหมือนกั๋น เปรียบเหมือนป้อเหมือนแม่ ถือว่าตี้ได้มีโอกาสได้ฮู้ได้หัน อุปัชฌาย์อาจ๋ารย์ตี้เป๋นพระอุปัชฌาย์หื้อกำเนิด เฮาเป๋นสัตถิวิหาริก อยู่ต่างวัดต่างวา อุปัชฌาย์เฮามีไหน กัมมวาจาจ๋ารย์เฮามีไหน อนุสาวนาจ๋ารย์เฮามีไหน ศีลาจ๋ารย์เฮามีไหน เฮาบวชเป๋นเณรครั้งแรก ใผหื้อศีลแก่เฮา เฮาบรรพชาครั้งแรก ใผเป๋นอุปัชฌาย์ เฮาเป๊กครั้งแรก เฮาเป๊กครั้งตี้สองตี้สาม ใผเป๋นอุปัชฌาย์ของเฮา เดือนจี๋ปี๋ใหม่วันสำคัญสำคัญก็ไปมอบลาภกราบกรานเหียหน้อยนึ่ง ก็น่าจะดี บางคนหันหาย หัวอกตุ๊หลวงทุกวัดอะ คงเข้าใจ๋ คงฮู้ดี หัวอกพระอุปัชฌาย์ทุกวัดอะ คงเข้าใจ๋และฮู้ดีว่า สัตถิวิหาริก เฮาเป๊ก เฮาบวชมาเป๋นใหญ่เป๋นโต บางทีก็ข้ามเหีย บางทีก็ข้ามขั้น ข้ามหา ใจ๊อำนาจเงิน ใจ๊อำนาจความใก้ชิดสนิทสนม ผู้ใหญ่ดึง ผู้น้อยดัน ผู้เสมอกั๋นสนับสนุน ผู้ใหญ่บางทีก็หาใจ้ว่าถูกต้องเสมอไป ผู้น้อยบางทีบางครั้งก็ใจ้ว่าผิดเสมอไป อันนี้เฮาต้องหันหน้า กระจกมันมีด้านเดียว กระจกสองด้านคือกระจกใส กระจกด้านเดียวคือกระจกด้านนึ่งทึบ เพื่อจะสะท้อนย้อนเฮา ผู้ใหญ่ก็เหมือนกั๋น ผู้น้อยก็เหมือนกั๋น บางทีบางครั้งจะไปต๋าบอดน้ำแจ้ง ลูกศิษย์ลูกหาก็จะไปต๋าบอดน้ำแจ้งต่อครูบาอาจ๋ารย์ ลูกบ่าวลูกสาว หลานบ่าวหลานสาวก็จะไปเป๋นคนต๋าบอดน้ำแจ้งต่อป้อต่อแม่ สมกำกำสุนทรภู่แสดงลักษณะของคนอกตัญญูไว้ในสุภาษิตสอนละอ่อนว่า อันอกตัญญูไม่รู้คุณ ถึงการุณเช้าค่ำพร่ำว่าขาน แล้วเอาทรัพย์นับทั้งทั่วจักรวาล ไม่เนิ่นนานหนอ นายจิตกลับคิดร้ายนะ อันอกตัญญูไม่รู้คุณ ถึงการุณเช้าค่ำพร่ำว่าขาน แล้วเอาทรัพย์นับให้ทั้งจักรวาล ไม่เนิ่นนานนายจิตกลับคิดร้าย ฉะนั้นคนอกตัญญูจึงเปรียบได้กับเนื้อนาตี้บ่ดี นาดอนล้ำไป นาโฮ่งล้ำไปน่ะ จะหว่านปลูกพืช ปลูกผลอะหยังลงไปก็บ่ได้ผล จักเปรียบเหมือนต้นไม้ตี้บ่มีแก่น เช่น ต้นหมาก ต้นบ่าป๊าว เป๋นต้น จะเอาไปประกอบสัมภาระอะหยังก็ทนอยู่ได้บ่เมิน ผู้ตี้มีความอกตัญญูเป๋นหลักของจิต ย่อมมีนิสัยรวนเร หาความแน่นอนไม่ได้ เหมือนหลิวลู่ลมไม้หลักปากเลน จะทำความดีก็เพราะว่าหวังสิ่งตอบแทน ถ้าบ่ได้ทำความดีเพื่อได้ตอบแทนก็บ่มา เปื้อนก็เหมือนกั๋น บางทีบางครั้งก็หันแก่ได้ หันแก่มี หันแก่ใค่ได้ใค่มีจ๋นเกินไป ก๋านเทน้ำหอมลงในมหาสมุทร บ่สามารถตี้จะฉุดขึ้นมาน้ำในมหาสมุทรหื้อหอมได้ฉันใด ก๋านทำอุปการะแก่คนอกตัญญู ก็บ่สามารถจะยังเข้าได้ฮู้หันความดีได้ เพราะจิตของคนของเขาเป๋นตี้เก็บความชั่วมากกว่าความดี คุณค่าของบุตรหาใช่เหตุเพียงว่าเป๋นลูกของป้อของแม่เท่านั้นไม่ เหตุสำคัญอยู่ตี้ความกตัญญูของลูก ดังตี้ต้านชี้หื้อหันเป๋นตั๋วอย่างว่า ก๋านบ่มีลูก นึ่ง ก๋านบ่มีลูก สอง มีแล้วต๋าย สาม มีแล้วบ่ตั้งอยู่ในโอวาทกำสั่งของป้อของแม่ สี่ ทั้งสามนี้นะ นึ่ง ก๋านบ่มีลูก สอง มีลูกแล้วต๋าย สาม มีลูกแล้วบ่ตั้งอยู่ในโอวาท สามประก๋านนี้ ก๋านบ่มีลูกและมีแล้วต๋ายดีกว่า ต้านเปรียบเหมือนว่าลูกไม่เชื่อฟัง ไม้เท้าคนแก่ยังมีประโยชน์กว่านะ บุตรธิดาไม่เชื่อฟัง ไม้เท้าของคนแก่ยังดีกว่าลูกสองประเภทเหล่านั้นนะ ลูกอกตัญญูบ่ต่างอะหยังกับก๋าฝาก ธรรมดาก๋าฝากต้องอาศัยติดอยู่กับต้นไม้ และอาศัยดูดกิ๋นโอชะอาหารของต้นไม้ ต้นไม้ต้นใดถ้ามีก๋าฝากอาศัยอยู่นัก ก็นับว่าแต่จะเหี่ยวเฉา เหี่ยวแห้ง โรยรา โรยแรงฉันใด ป้อแม่มีลูกชนิดก๋าฝากดูดดื่ม ซึมซับอยู่เรื่อยๆ ก็ทำหื้อป้อแม่ต้องหมดแฮง ตึงแฮงก๋ายแฮงทรัพย์ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้อะหยังบ่ดีใจ๋เต้าได้ลูก นี่คือคำอู้ตี้แท้จริงของป้อของแม่ ของแม่ของป้อ ของป้อของแม่ และของแม่ของป้อ แม้จะต้องลำบากตรากตรำทำงานอย่างใด ใจ๋ก็นึกอยู่เพียงว่า เพื่อความสุขของลูก เพื่อความสุขของลูก ใค่ได้หื้อความสุขของลูก เพื่ออนาคตของลูก ความสุขของลูก เพื่อความสบายใจ๋ของป้อของแม่ ความหวังทุกอย่างของป้อของแม่ จึงฝากไว้กับลูกทุกอย่าง ดังพระราชนิพนธ์ในล้นเกล้ารัชกาลที่ 6 ว่า เมื่อแก่เฒ่าหวังเจ้าช่วยรับใช้ เมื่อยามไข้หวังเจ้าช่วยรักษา เมื่อถึงวันตายวายชีวา หวังลูกยาช่วยปิดตาเมื่อสิ้นใจนะ เมื่อแก่เฒ่าหวังเจ้าช่วยรับใช้ เมื่อยามไข้หวังเจ้าช่วยรักษา เมื่อถึงวันตายวายชีวา หวังลูกช่วยปิดตาเมื่อสิ้นใจ เนี่ย ความพ่องบังของป้อของแม่ถือแค่เนี้ย ญาติโยม ด้วยเหตุดังกล่าวตี้กล่าวมาเนี้ย ความกตัญญูกตเวทีจึงเป๋นหน้าตี้จ๋ำเป๋นยิ่งกว่าหน้าตี้ตังหลาย ก๋านตี้ลูกจะทำหน้าตี้ของลูก เพื่อเป๋นก๋านสนองคุณป้อคุณแม่นั้นทำได้สองคราว เมื่อสมัยท่านยังมีชีวิตอยู่ เมื่อท่านยังบ่ได้ล่วงลับไปเตื้อ และสมัยที่ท่านมีชีวิตอยู่นั้น พึงหาโอกาสตอบบุญสนองคุณป้อแม่ด้วยความตี้เฮาพึงมีเนาะ อย่างท่านผู้อำนวยการว่าแต่เจ๊าว่า อย่างน้อยๆ ก็พวงมาลัยสักพวง โยมแม่ตังวัดเกต ตังวัดเกตการามบอก โอ้ ท่านอาจ๋ารย์เหย ท่านพระครูเหย ดอกไม้พวงเดียวยังบ่หันเลย จ้างมันเต๊อะ เฮาก็อย่างเฮาว่านั่นน่ะ เยียะง่าวก็จ้างเต๊อะ เยียะเซอะก็ว่าจ้างเขานะ แม่เหย โยมป้อตังหลาย เพราะมันมีแต๊ เครื่องนุ่งห่มข้าวป๋าอาหาร สตุ้งสตางค์ก็ต๋ามตี้ทำได้เนาะ ตี้อยู่อาศัย ยาบำบัดโรคเป๋นต้น ป้อแม่เปิ้นบ่ใจ้มาทวงเอานะ แต่เฮาหัน เฮาจะต้องมีจิตใต้สำนึก หลวงป้อบุญปั๋นเปิ้นก็ว่ามีจิตใต้สำนึกนะสำคัญ มีกำตี้หนักแน่นฝังอยู่ในหัว ผ่าหัวสมองออกพัวเอาเลยนะ กำว่าจิตใต้สำนึกนี่นะญาติโยม เพราะฉะนั้น จะไปทำแค่เปิ้นมีชีวิต จะไปทำแค่หื้อเอาหน้า แก้ผ้าเอาหน้ารอด เอาหน้ามุดเนาะญาติโยม พระคุณท่านด้วยก๋านปฏิบัติเอาใจ๋ หมั่นไปมาหาสู่ปฏิบัติรับใจ๊ท่านเต้าตี้เฮาจะทำได้ บ่ต้องไปกั๋วผัว บ่ต้องไปกั๋วเมีย บ่ต้องไปฟังผัว บ่ต้องไปฟังเมีย เขาหมู่นี้มันนอนอู้เฮา เมื่อเฮามีเงินได้นะ มันมีเงินเขาตึงมานอนอู้นะ เฮาพยายามฮักเกียรติฮักสกุล ทำตนหื้อเป๋นผู้ไว้เนื้อเจื้อใจ๋ ควรแก่ก๋านรับทรัพย์มรดก ความเป๋นเมียก็เหมือนกั๋น ความเป๋นแม่บ้านก็เหมือนกั๋น ป้อตั๋วก็มี แม่ตั๋วก็มี เปิ้นก็ต่างคนต่างฮัก เอาใจ๋ไว้เป๋นก๋างกะ มัชฌิมาปฏิปทากะ แม้สมัยเมื่อพ่อแม่ล่วงลับดับขันธ์ไปแล้ว ก็ทำบุญหื้อท่านเต้าตี้จะทำได้ จึงขอเจิญจวนญาติโยมสาธุชนท่านผู้ฟังตังหลาย บำเพ็ญตนหื้อเป๋นคนดี ด้วยความกตัญญูกตเวทีอย่างบริสุทธิ์ นิมิตเครื่องหมายแม้จะทำได้บ่เต็ม ก็ขอหื้ออยู่ในดวงใจ๋ ดังสุนทรภู่กล่าวแนะกล่าวนำกล่าวพร่ำกล่าวกลอนเอาไว้ว่า ใช่ญาติใช่มิตรสนิทเนื้อเขาเกื้อหนุน ควรคิดคุณท่านว่ากว่าจะอาสัน ถึงไม่มีสิ่งใดจะให้ปัน อุตส่าห์หมั่นสรรเสริญเจริญพรนะ ใช่ญาติมิตรสนิทเนื้อเขาเกื้อหนุน ควรคิดคุณท่านกว่าจะอาสัน ถึงไม่มีสิ่งใดจะให้แบ่งปัน อุตส่าห์หมั่นสรรเสริญเจริญพร คนเฮานี้ดีตรงตี้มีความกตัญญูนี่เอง สาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนส่วนนี้แล้ว ก็ถือว่าเอาไปเป๋นตั๋วอย่างหื้อยาว เอาเป๋นตั๋วอย่างหื้อกว้าง กึ๊ดยาวสาวกว้าง พบหนตางแห่งความดี ความดีเหล่านี้จะเป๋นบรรทัดฐาน สร้างสรรค์พัฒนาหื้อเฮาต้านตังหลาย ได้เดินทางได้อยู่รอดปลอดภัย ปราศจากอุปัทวะกังวลอันตราย ด้วยประการต่างๆ เพราะฉะนั้นถือว่าทุกคนได้เกิดมาเป๋นชาวพุทธ มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ ทำชีวิตหื้อมีคุณค่า บั้นปลายชีวิต ชีวิตจะบ่มีคุณค่าเลย หากมัวป่อยหื้อหลงใหลไปต๋ามอารมณ์ เรื่องกิ๋น เรื่องกาม เรื่องเกียด เรื่องก้อง จ๋นบ่มีเวลาทบทวนว่า ชีวิตเกิดมามีคุณค่าได้อย่างไร กระทั่งชีวิตผ่านไปจ๋นเถิงจุดจบ บ่น่าจะจดจะจ๋ำ เพื่อสร้างชีวิตของเฮาหื้อมีคุณค่าด้วยหลักธรรมอย่างง่ายๆ คือ นึ่ง ทำบุญเป๋นนิจ บุญคือจื้อของความสุข บุญด้วยก๋าย บุญด้วยวาจา บุญด้วยจิตใจ๋ จักนำพาชีวิตมา ชีวิตเป๋นอยู่ได้เพราะบุญ คือความดีนั่นแหละ ง่ายๆ ทำความดี ยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิด ยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิด จักมีชีวิตมีคุณมีค่า จึงควรฮักษาบุญเดิม เพิ่มเติมบุญใหม่ โดยหัดทำบุญเป๋นนิจบ่อยๆ บุญอะหยังก็แล้วแต่ จ้วยสัตว์ก็ได้บุญ จ้วยคนก็ได้บุญนะ ด้วยก๋านหื้อตานก่อนกิ๋น ฮักษาศีลตลอดเวลา ภาวนาทุกลมหายใจ๋ จ๋ำง่ายๆ หื้อตานก่อนกิ๋น ฮักษาศีลตลอดเวลา ภาวนาทุกลมหายใจ๋ ข้อตี้สอง ทำจิตหื้อเป๋นกุศล จิตเดิมแต๊ของเฮาผ่องใสไร้กิเลส เรื่องมลทินเครื่องเศร้าหมอง เหมือนผ้าขาวตี้ซื้อมาจากร้าน อยู่ไปอยู่ไปฝุ่นเกาะ อันนั้นเกาะ อันนี้ก๋ำ อันนี้ต่ำ อันนี้จนเนี่ย เมื่อถูกกิเลสครอบงำจิตใจ๋จึงเศร้าหมอง จิตตี้เศร้าหมองถูกอยู่ก็เป๋นตุ๊กข์ มีอบายเป๋นตี้ไปในเบื้องหน้า ฉะนั้นหื้อทุกวันควรทำจิตใจ๋หื้อใสๆ ทำใจ๋หื้อเป๋นกุศล เนี่ย ทำจิตเป๋นกุศล สาม ทำตนหื้อมีก้า คนเฮามีก้าเพราะความมีความเป๋น ใช้ความมีความเป๋นตี้มี สร้างงานหื้อมีคุณค่า เปล่งวาจ๋าหื้อประทับใจ๋ ความชั่วหื้อรีบหนี ความดีหื้อรีบสร้าง เมื่อหมดความเป๋นคนแล้ว เมื่อ เมื่อหมดความเป๋นแล้ว หมายเถิงต๋าย คุณค่าก็หมดค่า สู้เป็ดสู้ไก่บ่ได้ เพราะฉะนั้น ถือว่าเฮาต้านตังหลายต้องทำความดี สี่ ทำเวลาหื้อเป๋นประโยชน์ เวลามีของมีค่า ของขวัญแห่งธรรมชาติ หื้อมีความเสมอภาคกับทุกคน รวยหรือจน โง่หรือฉลาด ก็ได้เวลาเสมอภาคกั๋นหมด คนโง่มักจะผลาญเวลาให้ผ่านไปโดยไร้สาระ ทำตั๋วเป๋นฆาตกร นั่งนอนกิ๋นเวลา ฆ่าเวลา ส่วนคนฉลาดไม่ปล่อยเวลาให้ผ่านไปเฉยๆ โดยคิดว่าชีวิตมีค่า ต้องทำเวลาหื้อเป๋นประโยชน์ ตัสมาสาธโว ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนส่วนนี้แล้ว ก็คงจะเป๋นบรรทัดฐาน หื้อญาติโยมนำไปคิด นำไปพิจารณา เนื่องในพระราชวโรกาส โอกาสวันสำคัญคือวันแม่แห่งชาติ วันแม่แห่งชีวิต ตี้เฮาได้กระทำบำเพ็ญสิ่งใดสิ่งนึ่งมาต๋ามลำดับ ก็ขอหื้อบำเพ็ญและกระทำสิ่งตี้ดีตี้งามต่อไปจ๋นกว่าชีวิตจะหาไม่ ทุกคนนี้มีจุดเริ่มต้นคือก๋านเริ่มตี้จะทำดี หื้อมีคุณมีค่าด้วยประการต่างๆ น้ำธรรมกำสอนในตางพระพุทธศาสนามากโขมากมายตี้เฮาจะนำไปพิจารณา ก็ขอหื้อตั้งอยู่ในสิ่งตี้ดีนะ ทำตั๋วหื้อดี ทำตั๋วหื้อมีคุณ ทำตั๋วหื้อมีค่า วิถีชีวิตเฮาต้านตังหลายก็จะประพบความสุขความสวัสดีกั๋นทั่วหน้า รายก๋านเสียงธรรมรับอรุณภาคเจ๊าของวันจันทร์ตี้ 12 วันแม่แห่งชาติ วันแม่แห่งชีวิต เนื่องในพระราชวโรกาส เฉลิมพระชนมพรรษา 87 พระพรรษา ในสมเด็จพระนางเจ้าสิริกิติ์บรมราชินีนาถ ผู้ทรงพระคุณอันประเสริฐ เฮาต้านตังหลายทราบดี ก็ต่างมีความจงรักภักดีต่อพระองค์ท่านมาเป๋นลำดับ ก็ขอหื้อทำเต้าตี้เฮาทำได้ ปฏิบัติเต้าเฮาปฏิบัติได้ สิ่งใดสิ่งนึ่ง ตี้เฮาต้านตังหลายควรฮู้ แม่ของลูกเรียกว่าแม่บังเกิดเกล้า แม่ของขี้เมาเปิ้นว่าแม่โขง แม่ของจาวพระโขนงเปิ้นฮ้องว่าแม่นาค แม่ของจายตี้ฮักเรียกว่าแม่ทูนหัว แม่ของคุณตั๋วเรียกว่าแม่เล้า แม่ของทหารเราเรียกว่าแม่ทัพ แม่ตี้ชอบทำกับข้าวเรียกว่าแม่ครัว แม่ตี้ชอบก่อสร้างทั่วไปเรียกว่าแม่แบบ แม่ตี้ด่าเจ็บเจ็บแสบแสบเรียกว่าแม่ก๊า แม่สอนหื้อคนได้ศึกษาเล่าเรียนเรียกว่าแม่พิมพ์ของชาติ ของต๋น ของชีวิต แม่ตี้เลี้ยงเฮาจ๋นอิ่มเรียกว่าแม่โภสพ แม่ตี้เฮาต้านตังหลายควรกตัญญู คือแม่ตี้บังเกิดเกล้าของเฮา เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย แม่คือผู้หื้อกำเนิดเฮาตั้งแต่ต้นมา เฮาคิดเถิงท่านอย่างใด มารดาบิดามีอุปการะมาก บำรุงเลี้ยงแสดงหื้อโลกนี้แก่บุตร มารดาบิดาผู้อนุเคราะห์บุตร ท่านเรียกว่าพรหม ว่าบุรพาจารย์ และว่าอาหุเนยบุคคล กำว่าพรหมเป๋นจื้อของแม่ของป้อ กำว่าบุรพเทพเป๋นจื้อของแม่ของป้อ กำว่าบุรพาจารย์เป๋นจื้อของแม่ของป้อ กำว่าอาหุเนยบุคคลเป๋นจื้อของแม่ของป้อ ภิกษุตังหลาย ฉันนั้นเหมือนกั๋น สัตว์ผู้เกื้อกูลแก่มารดามีน้อย โดยตี้แท้สัตว์ผู้บ่เกื้อกูลแก่มารดามีมากกว่า ในพรหมจารสูตร ญาติโยมสาธุชนท่านตังหลาย ป้อแม่มีบุญกับเฮา เลี้ยงเฮามา เฮาก็เลี้ยงท่านตอบ ทำกิจกรรมของท่าน เฮาจักนำวงศ์ตระกูลหื้อท่านเจริญสืบยาวสาวกว้าง เฮาจักปฏิบัติต๋นเป๋นทายาท เฮาจักทำกำบุญหื้อท่านเมื่อล่วงลับดับขันธ์ไปแล้ว ป้อแม่มีหน้าตี้ห้ามลูกจากบาป หื้อตั้งอยู่ในความดี เป๋นประการสำคัญ หื้อศิลปะแก่ลูก ศึกษาเล่าเรียนเขียนอ่าน หื้อมีคู่ครองต๋ามสมควร หื้อมอบหมายทรัพย์มรดกหื้อได้ เพราะฉะนั้นสิ่งเหล่านี้ คนอ่อนแอจะแก้แค้น คนเข้มแข็งจะให้อภัย คนฉลาดนั้นไซร้จะไม่ใส่ใจในสิ่งที่ไม่ดี อย่ารำคาญเวลาพ่อแม่ถามอะไรเราซ้ำๆ ซากๆ หลายครั้งหลายคราว เพราะตอนเราเด็กๆ ก็ถามแม่พ่อซ้ำๆ แต่ท่านไม่เคยรำคาญสักครั้ง อย่าคุมจิตใจตัวเองเอา ถ้าคุมจิตใจตัวเองได้ไว้ จิตใจของคนอื่นจะมาทำอะหยังเฮาได้ คิดสำเร็จจักสำเร็จได้ดังใจคิด กึ๊ดชนะจักชนะดั่งใจ๋ปรารถนา กึ๊ดกุศลจักมีกุศลจักนำพา กึ๊ดเมตต๋าเป๋นผู้หื้อจักได้ตลอดปี๋ตลอดไป ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านธรรมะรับอรุณ อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ดำเนินรายก๋านมา ก่อนตี้จะนำรายก๋านจากท่านไป ขอประชาสัมพันธ์ข่าวสารงานบุญเน่อ วัดจ๊างก๊ำ เจิญร่วมทำบุญตอดผ้าป่า ซื้อตี้ดินหื้อน้องควาย และงานทำบุญอายุวัฒนมงคล ในต๋นตั๋วอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท 55 ปี๋ จัดทำบุญมาเป๋นปี๋ตี้ 12 ปี๋นี้ก็เช่นเดียวกั๋น โดยคณะศรัทธาศิษยานุศิษย์ บ้านพระบาทป่ามุ่นบ่อหิน ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน และผู้ตี้มีความเคารพนับถือ จะได้ทำบุญอายุวัฒนมงคล 55 ปี๋ เป๋นปี๋ตี้ 12 ตี้กระทำมาเพื่อเป๋นสิริมงคลแก่ผู้ปฏิบัติงานเพื่อพระศาสนา ในนามของเจ้าอาวาสวัดจ๊างก๊ำ ในก๋านนี้วัดจ๊างก๊ำได้รับก๋านไถ่ชีวิตควายไว้จ๋ำนวนเจ็ดตั๋ว งัวจ๋ำนวนสี่ตั๋ว รวมเป๋น 11 ตั๋ว ทั้งได้รับก๋านอนุรักษ์ฮักษาควายไว้เพื่อหื้อลูกหื้อหลานได้สัมผัส ได้เป๋นกรณีศึกษาในโอกาสต่อไป จึงได้จัดตั้งก๋องทุนผ้าป่าสมทบทุนรวบรวมซื้อตี้ดิน ในเนื้อตี้จ๋ำนวน 4 ไร่ 2 งาน 35 ตารางวา 4 ไร่ 2 งาน 35 ตารางวา ทางวัดได้ขอเมตต๋าซื้อจากคุณหญิงแม่อรุณี สิรินทสมบัติ มหาอุบาสิกาแก้วแห่งอำเภอป่าซาง จังหวัดละปูน บ้านบ่อหิน แห่งนครป่าซางแห่งนี้ ซึ่งมีเนื้อตี้ 4 ไร่ 2 งาน 35 ตารางวา คิดเป๋นมูลค่าก็ 1,400,000 บาท ทางวัดจึงขอบอกบุญเจริญพรเชิญชวน ญาติโยมสาธุชนร่วมกิ๋นร่วมตานกั๋นเป๋นตารางเมตร จ๋ำนวน 6,000 ตารางเมตร ตารางเมตรละ 200 ซึ่งปัจจุบันวันนี้รวบรวมปัจจัยไว้แล้วจ๋ำนวน 400,000 บาท ยังขาดแถม 1 ล้าน ก็คงจะได้จ่ายหื้อเปิ้นภายใน 2 เดือนไปตังหน้า เมื่อเป๋นเช่นนี้ก็น้อมเอิ้นเจริญพรญาติโยมสาธุชนตี้ฟังรายก๋าน ทุกคนทุกท่านตี้ได้ฮอมกิ๋นฮอมตานมาแล้ว ก็ขออนุโมทนา ท่านตี้มาแล้วก็ขออนุโมทนา ท่านตี้ก่ำลังจะมาก็ขออนุโมทนา ท่านตี้ก่ำลังยังไม่ได้มาก็ขอเจริญพรต้อนรับทุกๆ ท่านทุกๆ คน วันตี้ 30 สิงหาทำบุญ จัดสถานตี้ตกแต่งดา วันตี้ 31 สิงหา ภาคเจ๊า 9 โมง ไหว้สาราธนาครูบาสังฆะอายุ 80 ปี๋เก้ารูป จ๋ำเริญพระพุทธมนต์สืบจะต๋า แล้วก็ถวายไทยทานแก่พระสงฆ์ชุดตี้นึ่ง แล้วก็ถวายภัตตาหารเพลแก่พระเจ้าพระสงฆ์องค์สามเณร เลี้ยงอาหารก๋างวันแก่ญาติโยมตี้มา ช่วงตี้สอง 12 นาฬิกา 30 นาที เราไหว้สาครูบาอาจ๋ารย์พระจัดรายก๋าน ครูบาอาจ๋ารย์ตี้มีความเคารพ ไปมาหาสู่ขึ้นสู่ลงหากั๋น จ๋ำเริญพระพุทธมนต์ธรรมจักรกัปปวัตตนสูตร โพชฌังคสูตร เพื่อความเป๋นสิริมงคลแก่ต๋นตั๋วอาตมาภาพ และเพื่อความเป๋นสิริมังคละแก่วัดแก่วาแก่พระพุทธศาสนา ถวายเป๋นพระราชกุศลแด่สมเด็จพระพันปีหลวง ผู้ทรงพระคุณอันประเสริฐ ณ มณฑลพิธีปะลำผามต๋อง ตี้เฮาได้หล่อเตียนกั๋นตรงนั้น แล้วก็แสดงพระธรรมเตสนานึ่งกั๋น โดยครูบาอาจ๋ารย์ผู้ทรงพระธรรมกถึกกาจ๋ารย์ หื้อเป๋นสิริมงคล โครงก๋านศีลห้าสัญจรบวรร่วมมือ ประชาสุขสันต์ เสร็จจากแสดงพระธรรมเตสนาก็จ๋ำเริญพระพุทธมนต์ธรรมจักรกัปปวัตตนสูตร เสร็จจากนั้นแล้วพระมัคคนายก โอกาสสมาทานเครื่องไทยทาน ถวายเครื่องไทยทานแก่พระสงฆ์ พระสงฆ์พิจารณาผ้าป่า แล้วก็พระสงฆ์อนุโมทนา ญาติโยมสาธุชนรับของตี้ระลึก ก็เสร็จพิธีโดยทั่วกั๋น แล้วก็ญาติโยมสาธุชนฮ่วมกิ๋นฮ่วมตานได้ สังฆทานจ๋ำนวน 62 ชุด ชุดละ 1,000 บาท เจ้าภาพผ้าป่ากองทุนซื้อตี้ดิน 6,000 กว่าตารางเมตร ตารางเมตรละ 200 เจ้าภาพสังฆทาน 62 ชุด ชุดละ 1,000 บาท เจ้าภาพสังฆทาน เจ้าภาพซื้อตี้ดิน 6,000 ตารางเมตร ตารางเมตรละ 200 เจ้าภาพโฮงทานน้ำดื่มจ๋ำนวน 1,000 ขวด นอกนั้นก็โฮงทานขนมนมเนย แบบสบายสบายสไตล์พระมหาประสิทธิ์นะญาติโยม มีโอกาสก็ฮ่วมกิ๋นฮ่วมตาน แสดงความจะส่งจ๋ำนงหมายได้ วันพูกนี้ปี้น้องตางพะเยาเน่อ ปะกั๋นตี้บ้านสีถ้อย บ้านต้านพระมหาเสาแก้วเนาะ จะได้ไปร่วมทำบุญฮอมศพ เสร็จจากนั้นก็จะไปตี้วัดพระธาตุ พระศรี พระธาตุ วัดพระเจ้าตนหลวงศรีโคมคำเนาะ จะได้ไปร่วมกั๋นตี้หั้น ปี้น้องตังพะเยาใค่กิ๋นใค่ตานตวยเนาะ ปี้น้องพะเยาทุกคนตี้ฟังคลื่นนี้อยู่ ก็จะไปลืมเนาะ ปะกั๋นตี้วัดพระเจ้าตนหลวง บ่ายโมงเนาะ บ่ายโมงปะกั๋นตี้พระเจ้าตนหลวง 11 โมงนี่ปะกั๋นตี้วัดบ้านสีถ้อยเนาะ บ้านท่านพระมหาเสาแก้ว จะไปฮอมกิ๋นฮอมตานฮอมศพกับคณะผู้อำนวยการและครูบาอาจ๋ารย์หลายรูปหลายต๋น แล้ววันนี้ก็วันตี้ 12 วัดม่อนห้วยแก้วเนาะ เกล้ากระผมอาตมาภาพบ่ได้ไปร่วม เพราะว่ามีงานญาติโยมจะมาทำบุญตี้วัด อันนี้ก็ขออนุโมทนาน้อมเอิญเจริญพรญาติโยมสาธุชนเนาะ วันตี้ 31 มากิ๋นมาตาน โดยเฉพาะท่านตี้เกิดปี๋มะโรงเนาะ มีสตางค์พันบ่ต้องทำตึงพัน ทำคนละเล็กคนละน้อย มีสตางค์ร้อยบ่ต้องทำตึงร้อย ทำคนละนิดคนละหน่อยจะได้สบาย ขอหื้อทำทุกคน จ้วยกั๋นไปจ้วยกั๋นมา โยมป้อโยมแม่มีอาตมาก็ไป ครูบาอาจ๋ารย์มีเกล้ากระผมก็ไป ขอจ้วยกั๋นต๋ามสมควรนะ จ้วยกั๋นคนละเล็กคนละน้อย น้ำเพชรตี้ว่าใสๆ ยังสู้น้ำใจ๋ตี้บริสุทธิ์บ่ได้ สิ่งละอันพันละน้อยกลั่นกรองจากจิตจากใจ๋ ปัจจัยกว่าจะได้มา ทุกคนมีรายจ่ายประจ๋ำชีวิตทุกวัน ลุกเจ๊ามาก็ต้องจ่าย แต่รายรับทุกคนมันบ่แน่ ขอหื้อจ้วยกั๋นแต๊ๆ น้ำเพชรตี้ว่าใสๆ นั่นน่ะ ยังสู้น้ำใจ๋ตี้บริสุทธิ์บ่ได้ ทุกสิ่งทุกอย่างจะสำเร็จได้เพราะมีความน้ำใจ๋ ถือหลักแห่งสาราณียธรรมหก ข้อตี้นึ่ง ตั้งก๋ายประกอบด้วยเมตต๋าต่อกั๋น ข้อตี้สอง มีกำอู้หื้อก๋ำลังใจ๋ประกอบด้วยเมตต๋าต่อกั๋น ข้อตี้สาม มีน้ำใสใจ๋แจ้ง น้ำใสใจ๋จริง จริงใจ๋จริงจังจริงแท้ต่อกั๋น ก็ทำหื้อสังคมเจริญก้าวหน้า ข้อตี้สี่ แบ่งปั๋นลาภตี้ได้มาคนละเล็กคนละน้อย อี่แม่มีสตางค์ร้อยก็ฮอมเหียซิม อี่แม่มีสตางค์ซิมก็ฮอมเหียบ้าน อี่แม่มีสตางค์ 1 บาทก็ฮอมเหียสลึง อี่แม่บ่มีสตางค์สักบาทก็ขอเป๋นก๋ำลังใจ๋ไหว้แนบใต้ไหว้สา อาราธนาเอาคุณพระคุณเจ้าคุณศีลคุณตานคุ้มครองต๋นนั้นท่านนั้นคนนั้นคนนี้ก็ดีแล้วญาติโยม อันเนี้ยคือก๋านมีน้ำใสใจ๋จริงต่อกั๋น ข้อตี้สี่ มีความหันตรงกั๋น ว่า เออ มันเป๋นจาอี้ เฮาก็จ้วยกั๋น ข้อตี้สี่ แบ่งปั๋นลาภตี้ได้มา ข้อตี้ห้า มีความหันตรงกั๋นว่า เออ เปิ้นทำแต๊ เปิ้นทำจริง ไม่ทำก็อย่าไปทำลาย มือไม่พายก็อย่าเอาเท้าไปราน้ำ มันจะเป๋นอกุศลเจตนา โลภะ โทสะ โมหะ ครอบงำจิตใจ๋บ่ดายบ่ดาย อยู่เฉยๆ จะดีกว่า ไม่ทำก็อย่าเอาเท้าไปราน้ำ เพราะฉะนั้นประก๋านสุดท้าย มีศีลเสมอกั๋น ป้อออกศรัทธามีศีลห้าก็มี ป้อออกศรัทธามีศีลแปดก็มี สามเณรก็มีศีล 10 พระเจ้าพระสงฆ์ครูบาสังฆะก็มีศีลสามัญญตาศีล 227 เหมือนกั๋น เพราะฉะนั้นสิ่งใดสิ่งนึ่งเป๋นของดีจ้วยกั๋นสืบต่อ เป๋นของบ่ดีจ้วยกั๋นงัดกั๋นง้าง จ้วยกั๋นล้างหื้อมันใสๆ กั๋นทั่วไป พุทธคุณ ธรรมคุณ สังฆคุณ กตัญญูต่อคุณป้อคุณแม่ กตเวทิตาต่อครูบาอาจ๋ารย์ เป๋นสัจธรรมความจริงตี้เปิ้นว่ากั๋นไว้ พุทธศาสนาล่วงเลยมาแล้ว 2,562 พรรษา เฮาก็ยังมีความเคารพนับถือซึ่งกั๋นและกั๋นตลอดมา ขออนุโมทนากับครอบครัวคุณเรียน คุณลำพันธ์ เชียงตา บ้านสันป่าฮัก อำเภอบ้านโฮ่ง สันตับเต่า ร่วมทำบุญตี้ดิน 1,220 บาท อุเทน ปัญโญ พร้อมครอบครัว มีนบุรี กรุงเทพฯ 100 บาท แม่เขียว เพื่อนรักเรา พร้อมครอบครัว บ้านหัวข่วง 200 บาท แม่สุ นางสาวเบญจมาศ จันทร์หอม หัวข่วงดอยหล่อ 200 บาท ป้อน้อยตัน แม่ต่อนละพิน ละทินา พร้อมครอบครัว บ้านน้ำลัด รวมค่าน้ำค่าไฟ ป้อน้อยตัน แม่ต่อนละทิน พร้อมครอบครัว จอมตอง 220 บาท ครอบครัวอุดมขจร นส.รัตนาพร นส.นวรัตน์ สารภี ดอยสะเก็ด 500 บาท แม่บานเย็น คำแสน เจียงใหม่ 200 บาท ป้อชม แม่สมศรี นวลตา บ้านทรายทอง บ้านเรือน 100 บาท ครอบครัวคุณแจ้ง บุปผา พรหมณะ ร่วมทำบุญซื้อตี้ดินวัดจ๊างก๊ำ 500 บาท ป้อสิบเอกอรุณ ป้อแม่บานเย็น คำแสน บ้านจังหวัดเจียงใหม่ ร่วมทำบุญ 400 บาท ทั้งนี้ทั้งนั้นก็ขออนุโมทนาทุกคนทุกท่านตี้ได้ร่วมทำบุญกั๋นมา รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภะคะวา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ท้ายตี้สุดนี้ กราบขอบพระคุณ เจริญปอน อนุโมทนา